ఇప్పుడు ఇంట్లో పిల్లలకంతా జలుబులు చేస్తుంటాయి ప్రతిదానికి. వాళ్ళు ఐస్ క్రీమ్ తిన్నా అట్లనే కాదు, బయట బయట క్లైమేట్ సెట్ అవ్వకపోవచ్చు. అంటే ఊరికనే ఐస్ క్రీమ్స్ వల్ల, కూల్ డ్రింక్స్ వల్ల, స్వీట్స్ వల్లనే కాకుండా క్లైమేట్ వల్ల కూడా ఇది అవ్వచ్చు. అంటే ఫస్ట్ మనం ఏం చేయాలంటే అలాంటప్పుడు పిల్లలకి సిరప్స్ అనేవి ఇస్తాం కదా కోల్డ్కి. అట్లా సిరప్స్తో పాటు మనం ఉండే ఇంట్లో కూడా వెంటిలేషన్ అనేది చాలా ఇంపార్టెంట్. ఆ వెంటిలేషన్ బయటికి పోకుండా ఏసీస్ వచ్చేసి అందరం క్లోజ్ చేసేసుకుని ఉంటాం. డోర్స్ ఓపెన్ చేస్తే డస్ట్ వస్తుంది, లేదా తీయడం ఇది ఇబ్బందిగా ఉంది అని చెప్పని చాలామంది ఇళ్లలో ఇట్లా ఫేసింగ్ అయినప్పుడు పిల్లలకి ఆ క్లైమేట్ మనం వదిలిన కార్బన్ డైఆక్సైడే మళ్ళీ పీల్చుకోవడం ఎంతో కొంత అట్టంటే మనం అదంతా ఫుల్గా యాక్సెప్ట్ చేయలేమంటారు. దానికి నేను కాదనట్లేదు. కాకపోతే ఆ క్లోజ్డ్ వాతావరణం ఇప్పుడు ఎట్లా ఉంటుందంటే ఇళ్ళు కూడా చాలా చిన్నవిగా, మరి ఎంత చిన్నవంటే అంత చిన్నవిగా. ఫర్ ఎగ్జాంపుల్ ఎలా చెప్పాలి అని చెప్పంటే సినిమా థియేటర్స్ లాగా, అంటే లోపల గాలి బయటికి పోనీయకుండా అంత క్లోజ్డ్గా ఉండడం వల్ల కూడా ఇలాంటి సిచ్యువేషన్స్ వచ్చేది ఛాన్స్ ఉంది. సో గాలి వెలుతురు ఇంట్లో వెంటిలేషన్ అనేది చాలా ఇంపార్టెంట్. లోపల గాలి బయటికి పోవాలా, బయట వచ్చే గాలి లోపలికి చల్లగాలి రావాలి. ఇలాంటి వాటిని కూడా చూసుకోవాలి. సో కొంతమేరకు ఆ జలుబు దగ్గు అనేవి చాలా వరకు అరికట్టగలం అనేది నా ఎక్స్పీరియన్స్తో చెప్తున్నానండి.